เพิ่นเห็นสถานที่นี้ เพิ่นดีอกดีใจ เพิ่นเห็นสถานที่นี้ เพิ่นน้อมเข้ามาหาตนเอง เพื่อว่าเฮาสิเอาเป็นเครื่องอยู่ เพื่อว่าเพิ่นสิน้อมมาหาเจ้าของเอง น้อมมาหาตนเอง ให้ระลึกถึงสิ่งนี้ ให้ระลึกถึงความตาย อย่างน้อยมื้อละเจ็ดครั้ง หรือหลายกว่านั้น ทุกลมหายใจนะ อานาปานสติ หรือว่ามรณสติ สองอย่างนะ การปฏิบัติธรรมนะ การฝึกสมาธินะ บางคนน้อยอกน้อยใจว่าจิตมันคือบ่เป็นสมาธิ บางคน ยามใดเด้มันจั่งสิเข้าสมาธิได้คือหมู่ ที่จริงแล้วเฮาฝึกน้อมเข้ามาหาตนเอง เบิ่งลมหายใจก็ดี มรณสติก็ดี ทุกครั้งที่เฮาฝึกนี่มันจะเก็บไว้ มันจะสะสมไว้ สะสมไว้แต่ละเล็กแต่ละน้อย มันสิสะสมพลังจิตของมันเอง แต่ละเล็กแต่ละน้อยเฮาสะสมไป เวลาถึงกำลังของมัน บางคนหั่นอยากให้มันสงบ โอ้ย มีหน้าแหล่กำดำเขียด แบบว่ามีความมีเจตนานำหน้านะ เอิ้นว่าเฮาอยากหลายเกินไป มันก็เลยบ่เป็นดังใจ ฉะนั้นเฮาปฏิบัติไปแต่ละน้อยแต่ละน้อย เฮาสิเห็นเอง ว่าเวลามันสมาธิมันเป็นของมันเอง คือมันสิวุบเข้า วุบลง วุบลงปั๊บนี่ จิตเป็นสมาธินี่ เสียงกระทบ ได้ยินทางหู ตาเห็นรูป มันสิสงบเอง สิ่งข้างนอกมันสิบ่มารบกวน สิ่งข้างนอกมันสิบ่ก่อความรำคาญให้เฮา มันก็ได้เห็นว่า เออ นั่นแหละ จิตเฮาสงบ นั่นแหละ จิตเฮาเป็นสมาธิ ถึงว่ามันสิเป็นสมาธิขั้นใดก็ซ่าง จะเป็นขณิกะสมาธิ อุจจารสมาธิ อัปปมาณสมาธิก็ซ่าง แต่อย่างน้อยมันก็เป็นสมาธิ แต่อย่างน้อยมันก็เกื้อกูล อุดหนุนให้เกิดปัญญา เห็นสิ่งที่มันกระทบ เห็นสิ่งที่มันเกิดดับ เห็นไตรลักษณ์ นั่นแหละมันเป็นสมาธิ การเห็นไตรลักษณ์นี่แหละอันประเสริฐ ทุกสิ่งทุกอย่างเกิดขึ้นตั้งอยู่ระดับไปนี่แหละ มันเป็นประเสริฐ มันเป็นของจริง เอิ้นว่าธรรม สัจจะ เนาะ ศรัทธาญาติโยม มื้อนี้ปรากฏในป่าช้าวันที่ 16 อนุโมทนาสาธุนำกัน ของตนญาติโยม คิดว่าท่านต้องกระทำเอง โดยตนเอง อนุโมทนาสาธุนำผู้เพิ่นประพฤติปฏิบัติธรรม บุญกุศลใดที่ครูบาปฏิบัติผ่านมา ญาติโยมก็ให้มีส่วนร่วมนำกันทุกตนทุกคน ขอโอกาสเถิด สาธุ